ދެވަނަ ސުވާލަކީ، ތިޔަ ދާއިރާގެ ރައްޔިތުންނަށް ޚިދްމަތްކުރުމަށް ކުރިމަތިލައްވާފައިވާ އެހެން ކެންޑިޑޭޓުންނާ ތިޔަ ކެންޑިޑޭޓާ ހުރި ތަފާތަކީ ކޮބައިތޯ؟ އެންމެ ފުރަތަމަ. އާދެ، ރައްޔިތުންގެ މަޖިލިސްއަކީ މި ޤާނޫނު ހަދާ މަޖިލިސް. ޤާނޫނު ހަދާ މަޖިލިސްއަށް ބޭނުންވާނީ ޝަރީޢަތާ ޤާނޫނުގެ ދާއިރާ މަތީ ތަޢުލީމު ޙާޞިލުކޮށްފައިވާ އަދި އެ ދާއިރާގެ ޢިލްމާ ތަޖުރިބާ ހުރި މީހުން. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރަނީ އަޅުގަނޑާ މި ތިއްބެވި ދެ ބޭފުޅުންގެ ތަފާތަކީ އެއީ ކަމުގަ. އެހެންވީމަ ރައްޔިތު މަޖިލިސްގަ ހެދޭ ޤާނޫނުތަކަށް އިސްލާމީ ޝަރީޢަތާ އެއްގޮތަށް ބައްޓަން ކުރުމަށްޓަކާ އަދި އިސްލާމީ ތަރަހައިގެ މަތީގަ ހެދުމަށްޓަކާ އެ ބޭނުންވާ ޢިލްމާ ހުނަރު އަޅުގަނޑުގެ ކިބައިގަ އެބަހުރި. އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުންނަށް އެ ދާއިރާގެ ރައްޔިތުން ފައިދާއަށާ މަންފާއަށްޓަކާ ކުރެވޭ މަސައްކަތް ރައްޔިތުން މަޖިލިސްގެ ތެރެއިން އެންމެ އެކަށީގެންވާ ގޮތުގަ ކުރެވޭނެ ކެންޑިޑޭޓަކީ އަޅުގަނޑު ކަމުގަ އަޅުގަނޑު ގަބޫލުކުރަން. އާދެ، މިކަމަށްޓަކާ ވައިކަރަދޫ ދާއިރާގަ ހިމެނޭ ވައިކަރަދޫ ނެއްލާދޫ ކުރިބީގެ ރައްޔިތުން ﷲ ގެ ވާގިފުޅާއެކު ތިޔަ ބޭފުޅުންގެ އެހީތެރިކަމާއެކު އަޅުގަނޑު އިންތިޚާބުކޮށް ދެއްވައިފިނަމަ، އާދެ، މި ތަފާތު ރައްޔިތުން މަޖިލިސް ތެރެއިން ތިބޭފުޅުންނަށް ދައްކާނަން. ތިބޭފުޅުން ބޭނުންފުޅުވާ ތަރައްގީ ތިބޭފުޅުންގެ ދާއިރާއަށް ގެންނާނަން. ތިބޭފުޅުން ފަޚުރުވެރިވާ ފަދަ ކެންޑިޑޭޓަކަށް، ތިބޭފުޅުން ފަޚުރުވެރިވާ ފަދަ ވަކީލަކަށް ރައްޔިތުން މަޖިލިސް ތެރޭގަ އަޅުގަނޑު ވާނަން. އާދެ، ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3، އައިޝަތު ހަލީލާ އަބްދުއްސައްތާރު، ހ ދާލު ވައިކަރަދޫ ބްލޫ ހައުސް.